హాయ్ అండి, అందరికీ నమస్తే. ఈ వీడియోలో వచ్చేసి మీరు చూస్తుంది మునగాకు అంటారండి. ఈ ఆకు మన కోల్డ్కి ఇవ్వడం వల్ల యూజ్ ఏంటంటే మన కోల్డ్కి కావాల్సిన ఫైబర్ కంటెంట్ ఈ ఆకులో ఉంటుందండి. అండ్ ఈ ఆకు వచ్చేసి నర్వస్ సిస్టమ్కి బాగా పనిచేస్తుందండి. అండ్ ఫైబర్ కంటెంట్ కోసం ఓన్లీ మునగాకే కాదండి, పాలకూర, చుక్కకూర, మెంతికూర ఇలాంటివి కూడా ఇచ్చుకోవచ్చు. బట్ గోంగూర, కరివేపాకు లాంటివి అవాయిడ్ చేయండి, ఎందుకంటే అవి హెవీ ఫైబర్ కాబట్టి. నెక్స్ట్ వీడియోలో వచ్చేసి కార్బోహైడ్రేట్స్ గురించి ఎక్స్ప్లెయిన్ చేస్తా. ప్లీజ్ సబ్స్క్రైబ్.